এই, এই, এই ভাই। কালকে না তোরে কইলাম যে ইনো তুই গরু রাখতে না। হ্যাঁ? গরু না আইলে তো খাবার এটা কিতা করছস? দেখছস নি অবস্থা? শালা মারি ফালাইছস তোর গরু দিয়া। আচ্ছা, বুঝছি। আর কালকে আইতাম না। হ্যাঁ, ঠিক আছে, আমি কালকে আইতাম না। আমি সাফ নিষেধ দিলাম, আর যে দেখি না আমার এটা। যা, এখন গরু লিয়ে যা। ওর সময় আসে শালে, ও না করলে না, কথা বলিস না। তার লাখান কাটা ছিটা কাপড় পিনতাম পারি না, আমার বুলে ফ্যাশন নাই, ফ্যাশন নাই। তার লাখান কাটা চামচ দি আমি খাই না, এখন আমার বুলে ফ্যাশন নাই। আমার লাখান আমি খাইমু, তার লাখান না খাইলে আমার বুলে আকল নাই, বুদ্ধি নাই। আর ওটা খাও গো বান্ধু, ঠাকুর ছিল না। এই, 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 উবা বে। আমি কালকেও তোরে দেখলাম, বাধা দিলাম, তুই তো দেখি যে তোর অভ্যাসই তো ছাড়স না। গরু দিয়া আইছস নি অনো? গরু দিতাম মানে, কাইলও না করলে আইজ গরু দিতাম মানে তোমার ইনো। তে আইজ ইনো আবার খের দিলে যে, ইখান আমার কইছস নি? ইখান খালি ফালাইলে ওখান কেউ নিবো কি নিবা তোমার ওখানে কিতা লাগাইলে, কাইলকেও তুমি এই অবস্থা করলা। আমার, তুই গরু দিয়াও ঘাস ইয়ে করে, নষ্ট করে, এখন তোর যে খের দিলে আমার ঘাস মরে যাবে না নি, কোথায়? আমি যে আর কথা বাদ দিবাই তুমি। খালি মাতো, খালি পড়তে না, খালি কোনো গরু কোন দেওয়া তোমার ইয়ে যায়, যারা যান না। তোর অভ্যাস তুই ছাড়তে নাই। কিতা অভ্যাস ছাড়া পড়ছে, কিতা তুই ওলা থাকবে, তুই ও যেলা আছস, ওলাও থাকবে তুই। যেলা আছি ওলা মানে কিতা কইতা চাইরা, বুঝছি। যেলা আছস, ও ওটা যেটা করস, ওলাও থাকবে তুই। বুঝছি, হুনউক্কা। অত মাত মাতি লাভ নাই ভাইসাব। সুজা কই, আমি আপনারে মাতি না মন তুকাইয়া। বড় লোক মানুষ। আমি যদিও খের যদি জানতাম না আর খের করতাম না, তে আপনার এই, হুন, হুন, হুন। আমার যদি জাগা থাকতো না, তে তুই তো খেরও পাইলে না, তুই তো মাত মাতলি। বুঝছি, বুঝছি ভাইসাব, আমি খেত না করলে আপনে কাপড় পিনতা পারলা না নে, পাট চাষ করলে আপনে কাপড় পিনতা, লেমটা থাকা লাগলো নে। আর আমি যদি খেত করতাম না। মুখ সামলাইয়া মাত, মুখ সামলাইয়া মাত, সুন্দর করে মাত। আমি তো খারাপ কইছি নি, খারাপ কইছি নি? কইর আমি যদি খেত করতাম না, তে আপনে উপাস থাকা লাগলো নে, অফিসারগিরি করতা পারলা না নে, নেতাগিরি করতা পারলা না নে, উপাস কদিন থাকলা নে? হুন, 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 তোর লগে এত বেশি মাতা যাইতো না। খের গুন উকাইয়া লইয়া যাগি। আর গরু যেন আমার এদিন না করছি, ওলা রাখে দে। তোর লগে আমার বেশি মাতার দরকার নাই। তুই খের গুন তাড়াতাড়ি উকাইয়া লইয়া যা। আমার ঘাস নষ্ট অই যায়। তবে একটা কথা মনো রাখইন যেন, আমার খেতর কারণে আইজকু আপনে পেট ভরি ভাত খাইরা, সুস্থ থাকরা, আমি খেত করি কারণে। আমি খেত না করলে আপনে উপাস থাকলা নে, কই অফিসারগিরি গেলো না, আর কই নেতাগিরি গেলো না। আমার টেকা আছে, এমনেও আমি শান্তি পাই। আচ্ছা, দেখি জানো, কিশোর, আমরা যদি খেত না করি, আপনে কান্তাই লইবা, আমরা এটা বুঝি আর। ওই যা, তোর লগে মাতিয়া না, তুই উঠা, উঠা। আচ্ছা, আমি নিয়ার গি, নিয়ার গি আমার। উঠা, ইন থেকে। আচ্ছা, নিয়ার গিয়া। আমি সবতা আটাইয়া লইয়া যাইয়ার গিয়া। আপনারা দেখছইন তো দুইবার কিতা করছে বেটায়। বড় লোক মানুষ যা কয় তা রাইট, তা সঠিক, মাইনষে ডরাইয়া মাতইন না। আপনারা দেখছইন তো, সহযোগিতা নাই, খালি অইলো গিয়া শক্ত করি মাত, কুদাম দেওয়া, যন্ত্রণা করা, উচ্ছেদ করা, আর বেটাগিরি করা, সিনা টানাইয়া। মানে তারার কথা মতো চলতে অইবো। হে যেটা করে ওটা ফ্যাশন, ওটা আধুনিকতা, আর আমি যা করি, ইটা ফ্যাশন নায়। ইটা ফ্যাশন নায়, ইটা অইলো গিয়া আমরা চিনি না, চলা চিনি না, গাউয়া মানুষ। আমি যদি খেত না করি, বেটায় খাইতো পারলো না নি, যত টেকা থাকউক। কেউ যদি, আমরা কৃষকে যদি খেত করি না, সাধারণ মাইনষে যদি কাম কাজ করি না, টেকা দিয়া কয়দিন খানি মিলবো বন্ধ গিয়া আর বাড়িত গিয়া? খানো মিলবো, বাজারো মিলতো নায়, কুনু খানো মিলতো নায়। দেখছইন নি বেটার কুদাম কাদাম আমারে দিছে যে, টেকা থাকতো পারে কোটি কোটি টেকা। যদি খেত করি না আমি, আমি যদি খেত করি না, জীবনে ভাত পেটো পড়তো নায়। আমার লাখান মাইনষে যদি চাষ না করতো, লা খেত খামার না করতো, জিন্দেগিয়ে কুনু জাত খানি পেটো পড়লা না নে, খালি ভাত নায়। যত জাত খানি তৈরি অয় মাইনষে খাইন, ও আমার লাখান মাইনষে খেত করে, আর তারা খাইন। দেখছইন নি বেটার মাত, হুনলা তো আপনারা। আমি যদি খেত না করতাম জীবনে খানি পেটো পড়লো না নে, উপাস, উপাস কয়দিন বেটাগিরি চললো নে। আমি যাইয়ার গিয়া। গেলায় গি নি বা? ও, যাইয়ার গিয়া, তোমার ইবাদি আমার জীবনে না, জনমেও না রে বাবা। বাবা, লাম্বা মাতরা বাবা। আমার খের গেছাইন লইয়া, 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 যাইয়ার গিয়া রে পুত। যাইয়ার গিয়া আমি। দেওয়া, বর্ষ বর্ষ দেব, ধান কেমন পাইলে? ধান তো আলহামদুলিল্লাহ ভালাউ পাইছি, ধান বেশ ধান অইছে, মোটামুটি খারাপ নায়। তো আছলাম মনো ধানর খের গুজারা, বুঝছেন, নয়া এক বেটা অইছইন বড় লোক আলামিন ভাই, যা কররা আর কি, বেটা বড় লোক, 12 মাস ঘরর হকলর খালি কামড়িয়ার কামড়িয়ার, যা বিগাই তান মাঝে তান মাঝে গেলাম। আমি কই আইছি, গরু লইয়া টিটকারি করা চলে, কইলাম, "বা, গরু এগুলো যদি আমার না থাকতো, দুধ তো একটা জীবনে নাড়া বললাম।" আপনার অবস্থা কিতা? ব্যবসা বাণিজ্য? আমার আছে ব্যবসা বাণিজ্য, মোটামুটি ব্যবসা, পুরা মানুষের বাকি বাকি নিজের মোবাইল নেয়, নিজের বাকি নেওয়ার সময় যে ধরনের মাত মাত হয়, একেবারে ভাই বন্ধু হকলতা ডাকিয়া নিলা, আর বাকি নেওয়ার পরে তারা খুঁজ নাই, তারা তাও ডেলিভারি কেস, বিজনেসে এটা, তে আর বাবা দস্তখত ভুল অই গেছে, তে আমি যাইয়ার নিরাপদে, দিলে নিরাপদে, ঘুরতে গেলাম, অউ ধরনর বানা করইন না। বাকি নেওয়ার আগে বড় মাতইন সুন্দর সুন্দর মাত, বুঝছইন নি? বাকি নিয়া মাইনষে আর রুজি করতা চায় না, মানে মনে করে রুজি ইতা না নি। আর আমরা তারা মনে করে আমরা ইতা মাল তুকাইয়া আনি আর বেশি আর। সুখে দুঃখে হকলতায় মিলে, ওরা তো সমাজ তো ধান পাইছো বালা, হ্যাঁ? মোটামুটি। মোটামুটি বেশ। খাইয়া বেচতে পারবায় নি? ওই কিছু বেচা যাইবো ভাই। বাক্কা আচ্ছা। একটা ইয়ে খাইয়া বেচতে পারলে বালা আর বোঝাও। ওই বাক্কা বেচা যাইবো এক হিসাব করছি আর কি। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। কিতা খবর, আছইন নি বালা? ওই আছি বালা ভাই, কিতা খবর, আছইন নি বালা? ওই তো আছি, কিন্তু মাল নিতাম আর কি। আচ্ছা। আজকে নগদ কিছু দিমু আর বাকি কিছু রইবো আর কি। তুই উঠছইন রে বা তোরা? আচ্ছা রে ভাই, তাইন উঠা না, তুমি না বইবা, তাইও খাই দিলা। না, না, বই বেচারা গফরের ধান চাইরটা পাইছে, মনর সুখে গফরের বেচারা ইয়ো মানুষ। আর আইয়া হাড়া তুই উঠবা কইয়া, বইতে আমি চেয়ার আনি দিম, বইবা, অসুবিধা কি? তারে তুই উঠবার উঠবো কইলিলে, এই কোন ধরনর আছো আরো? না, না, হে না কিতা করতে, হে কৃষক মানুষ, তার কৃষক মানুষ হোক তো, কৃষক মানুষে মাল নিতে পারে, কৃষক মানুষে নিতে পারে, হকলতা করতে পারে। না নেওয়ার কি আছে? কৃষক তার পয়সা নাই নি, ইয়ো নাই নি। তারা ওই বেচারা ধান পাইছে কইরা, আমার কাছে ধান পাইছে, নলা খাইয়া বেচতে পারবা। ধান তো আমার জাগাত গরু খাওয়ার, ইয়ো খাওয়ার, খাওয়াইয়া তো ধান করে রে। বুঝছো নি? তোমার পড়া জাগা রাখরায় তো অইবো না নি? জাগা খেত করো তুমি তো, তোমার কেউ আইতো নায়। ইতা অভ্যাস বাদ দেও, মানষরে উঠতে গেলে না বেচারা বুয়া। ভাই, আমি বুঝলাম না, আইবার পর থাকি দেখরাম তান পক্ষে মানে, আমি লাখ লাখ টাকার মাল নিলাম আপনার থাকি। লাখ লাখ টাকার মাল নিলে অসুবিধা কি? কৃষকর পক্ষে মাতইন দেখি কিছু বুঝলাম না। কৃষক অইলে মানুষ নায় নি, কিন্তু অন্য মাত মাতিলে। এখন কৃষক আপনার থাকি আর কোনোদিন মালও নিতাম না। না, মাল নিতা না, তুমি মাল আনছো, বাকি নিবা, লইয়া যাইবা, কি মাল দাও, নিলে নাও, না নিলে না লও। ইলা ধরনর কথা আমরা পছন্দ করি না, মানষরে।